안녕하세요, 윤서입니다. 에? 나 윤서 아닌데? 뭐야, 나 지금 뭐 하는 거지? 에? 나 오물인데? 아니, 왜 이래? 네? 제가 왜 윤서가 됩니까? 목소리는 저 맞는데? 설마 이거 꿈인가? 정신 차리자. 아니 그니까 제가 갑자기 누구 때문에 윤서가 돼버렸고 윤서의 연인을 만들어줘야 내가 다시 오물로 간다 이거죠? 윤서가 좋아하는 애가 있나? 내가 윤서라니까 감정이 똑같겠지? 좋아, 윤서가 은근 이런 면이 소심해서 연인을 못 만들었으니 최고의 친구인 내가 만들어주겠어. 아 근데 어색하다. 내가 윤서라니. 아, 안녕, 마이 프렌드, 오물, 안녕, 오물아. 오물아, 집중해. 나는 윤서다. 나는 윤서다. 나는 윤서. 복잡해. 에휴, 쟤랑 대화해야 해? 나 쟤랑 싸웠는데? 아이고, 내 팔자. 응, 진호야, 안녕. 응, 나 실시간 오랜만이지. 엥? 이 감정 모임? 왜 두근거리냐? 야, 왜 이래? 아니, 저놈 자식 나랑 싸운 주제 당당히 윤서 실시간을 와? 아니, 근데 이 컴닥거림 뭐냐고. 윤서가? 설마? 에이, 아닐 거야. 보잉? 이건 뭐지? 엥? 이게 뭐야? 김준호랑 짝사랑하고 있었어, 김윤서? 근데 또 이렇게나 오랜 시간 동안? 아, 진짜 이게 뭐야? 뭐야, 이 감정? 서러움과 씁쓸함과 콩닥거림. 아, 미치겠네. 내 인생은 막장이로구나. 응? 어머니를 많이 좋아하네. 나? 난 널 좋아하지. 라고 말해야 하나? 엥? 헐, 얘 미쳤어? 진짜. 아니, 너가 오므리 때문에 기분 안 좋아 보여서. 농담이야. 알겠어. 어떡하지? 윤서가 김준호를 좋아했었어? 근데 준호는 나랑 사귀는데? 그럼 누구랑 이어줘야 하지? 또 다른 애 좋아하는 애 없나? 얘 금사빠는 아니겠지? 응. 그 실시간? 재수없어. 그때 기분 겁나 꼴꼴해서 그냥 껐는데. 짜증나. 아니야. 난 윤서다. 집중. 그냥 별 얘기 없고, 그냥 뭐. 내 성질이 저렇게 더러웠구나. 호호. 얘들아, 미안. 너희 둘 다 이번 실시간에선 강제 차단할게. 둘이 잘 풀어봐. 그러면 윤서는 내가 준호랑 사귀기 전부터 좋아했던 거네. 봐봐, 김준호가 잘생겨서 문제라고. 어떡하지? 지금 감정이 매우 울적하네. 에? 뭐야? 왜 사라지는 거지? 뭐지? 왜지? 설마 윤서가 짝사랑을 접은 건가? 나 어떡하지? 나 현실로 못 돌아가는 게 아닐까? 날 누가 여기로 데려온 거야, 그나저나? 저기 윤서가 짝사랑하는 애가 제 남친인데 저보고 어쩌라고요. 그리고 얘가 이미 마음 접었어요. 근데 나보고 어쩌라는 거?
알아요. 저도 심란해요. 어떻게 해야 할지. 근데 제가 왜 인사가 된 거예요? 저 그냥 잠만 자던 애인데 왜 갑자기 이사 다니냐고. 나보고 어쩌라는 거야. 응? 저 사람 익숙하다. 누구지? 네, 안녕하세요. 페북이요? 준호라는 사람이랑 패치를 한 적이 없는데 아마도 메이비. 아, 저희 중 3학년이시구나. 안녕하세요. 근데 제 실시간에는 무슨 일로 오셨어요? 아, 네, 오빠. 왜, 오빠는 무슨, 내가 연상을 안 좋아하는 이거다, 이게 바로. 근데 왜 이렇게 익숙하지? 에? 박가우 선배 남친이잖아.